నమస్తే, అరుణకుమారిస్ కిచెన్ స్వాగతం. ఎగ్ బిర్యానీకి కావలసినవి మామూలు రైస్ 2 కప్పులు, 2 మీడియం సైజు ఉల్లిపాయలు, 2 మీడియం సైజు టమోటాలు, 5 పచ్చిమిర్చి, 2 బిర్యానీ ఆకు, 5 లవంగాలు, మరాఠీ మొగ్గలు 2, 1 ఇంచు దాల్చిన చెక్క, 3 యాలకులు, అనాస పువ్వు కొద్దిగా, కొత్తిమీర, పుదీనా, ఒక చిన్న కట్ట కొత్తిమీర, ఒక గుప్పెడు పుదీనా, 1/4 టీ స్పూన్ పసుపు పొడి, 1/4 టీ స్పూన్ గరం మసాలా, 1/2 టీ స్పూన్ ధనియాల పొడి, 1/2 టీ స్పూన్ కారం పొడి, 3/4 టీ స్పూన్ వెల్లుల్లి పేస్టు, 1/2 టీ స్పూన్ అల్లం పేస్టు, కొబ్బరి పొడి 2 టీ స్పూన్లు, అవసరమైతే వేసుకోవచ్చు, లేదంటే బాగానే ఉంటుంది. 4 టీ స్పూన్ పెరుగు, గుడ్లు నేను 6 తీసుకున్నాను, ఎన్నైనా వాళ్ళ ఇష్టాన్ని బట్టి వేసుకోవచ్చు. ఉప్పు రుచికి తగినంత, 2 టేబుల్ స్పూన్ల నూనె, 1 టేబుల్ స్పూన్ నెయ్యి. ఈ బియ్యాన్ని అరగంట ముందుగా నానబెట్టుకొని పెట్టుకోవాలి. బాస్మతి రైస్తో కూడా ఇదే విధంగా చేసుకోవచ్చు. టమోటాలు ఇట్లా కట్ చేసుకోవాలి, పచ్చిమిర్చి, ఉల్లిపాయలు ఈ విధంగా, యాలకులు కొద్దిగా దంచి పెట్టుకోవాలి. మీరు ఏ కుక్కర్ అయితే వాడతారో ఆ కుక్కర్ తీసుకోండి. స్టవ్ తెచ్చుకొని కుక్కర్ హీట్ అయ్యే వరకు ఉండి, కుక్కర్ హీట్ అయిన తర్వాత ఆయిల్ వేసుకోవాలి. ఆయిల్ హీట్ అవ్వగానే ఈ గరం మసాలా వస్తువులన్నీ ఇందులో వేసేయాలి. ఒక నిమిషం వేగిన తర్వాత పచ్చిమిర్చి, పచ్చిమిర్చి 1 నిమిషం వేగిన తర్వాత ఉల్లిపాయలు, లైట్ బంగారు రంగు వచ్చే వరకు ఉల్లిపాయలు వేగించుకున్న తర్వాత పుదీనా ఇందులో వేయాలి. దీంతో పాటు వెల్లుల్లి పేస్ట్, అల్లం పేస్ట్, అల్లం వెల్లుల్లి పేస్ట్ వేగాక పచ్చివాసన పోయే వరకు వేసుకోవాలి. వేగాక టమాటా ముక్కలు ఇందులో వేసేయాలి. స్టవ్ తగ్గించుకొని అడుగంటకుండా వేసుకోవాలి. ఈ టమాటా ముక్కలు తొందరగా మగ్గడానికి ఉప్పు ఇప్పుడే వేసేసుకోవచ్చు. దీని తర్వాత ఇందులో పెరుగు వేయాలి. తర్వాత మనం తీసి పెట్టుకున్న ఈ 4 పౌడర్లు ఇందులో వేసేసుకోవాలి. ఇప్పుడు ఈ కొబ్బరి పొడి కూడా ఇందులో నేను వేసుకుంటున్నాను. అవసరమైతే వేసుకోండి, లేదంటే వేసుకోకపోయినా బాగానే ఉంటుంది. ఇలా వేసుకున్న తర్వాత
స్టవ్ సిమ్లో పెట్టుకొని దీంతో 2 కప్పులు బియ్యాన్ని తీసుకున్నాను. దీంతో నేను ఇప్పుడు 4 కప్పుల నీళ్ళు ఇందులో వేస్తాను. ఈ విధంగా కలిపి ఒకసారి ఉప్పు చెక్ చేసుకోండి. తక్కువ ఏమైనా ఉంటే ఇప్పుడే వేసేసుకోండి. కొద్దిగా తక్కువగా ఉంది. కొద్దిగా ఉప్పు వేసుకోండి. ఎసరు కొద్దిగా మరిగే వరకు ఉంచుకోవాలి. ఈ విధంగా పొంగు వచ్చినప్పుడు కొద్దిగా కొత్తిమీర ఇందులో వేసుకుని ఈ బియ్యాన్ని వేసేసుకోవాలి. బియ్యంలో వాటర్ లేకుండా చూసుకోవాలి, ఎందుకంటే మనం ముందే కొలత ప్రకారము నీళ్ళు వేసేసాం కాబట్టి ఇప్పుడు వాటర్ రాకుండా ఇందులో వేసుకోవాలి. ఈ విధంగా కలుపుకున్న తర్వాత ఈ గుడ్లకు ఈ విధంగా ఘాట్లు పెట్టుకుని ఉడికించుకున్న ఈ గుడ్లకి ఈ విధంగా ఘాటు పెట్టుకొని ఇందులో వేసేసుకుందాం. తర్వాత ఈ విధంగా మూత పెట్టుకోండి. ఫుల్ మంట మీద 2 విజిల్స్ వచ్చే వరకు పెట్టుకోవాలి. 2 విజిల్స్ తర్వాత స్టవ్ ఆఫ్ చేసుకుని ఒక 5 నిమిషాలు అలాగే ఉంచితే ప్రెషర్ మొత్తం పోతుంది. ఇలా తీసి చూస్తే మనకేం ప్రెషర్ ఉండకూడదు. తీస్తుంది. ఈ విధంగా బిర్యానీ రెడీ అవుతుంది. ఇప్పుడు మనము డిష్ అవుట్ చేసుకొని చూపిస్తాం. ఎగ్ బిర్యానీ ఈ విధంగా రెడీ అయింది. దీన్ని పెరుగు పచ్చడితో తింటే బాగుంటుంది. ధన్యవాదములు.